30 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި ޖަމިއްޔަތުއް ސަލަފްގެ ސްޓޫޑިއޯއިން ކޮންމެ ބުދަ ދުވަހެއްގެ ރޭ 10 ގަޑި 30ން 10 ގަޑި 59އަކަށް ކުރިއަށް ގެންދާ 29 މިނިޓް މި ސިލްސިލާގެ 65 ވަނަ ޕްރޮގްރާމަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާގެން މި ބައްދަލުކުރަނީ އަޅުގަނޑު އަލީ ރަމީޒް. 29 މިނިޓް. އަދި ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު. އެ ޤުރުއާން ތަޖުވީދުގެ ހަމަތަކުގެ މަތިން ކިޔެވުމަކީ އަޅުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަޅުމެންނަށް އަމުރުކުރާފަވާ ކަމެއް. މިރޭގެ މައުޟޫޢަކީ ތަޖުވީދުގެ ހަމަތައް. އަޅުމެންގެ މި މުހިއްމު މައުޟޫޢުގަ އެކި އެކި މައުލޫމާތު ދިނުމަށްޓަކާ ސްޓޫޑިއޯއަށް ވަޑައި މިއިންނެވީ އަލްޤާރީ މުޙައްމަދު ތައުފީޤް ޢަލީ. ތައުފީޤް، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. މަރުޙަބާ. ކިހިނެއްތޯ ހާލުކޮޅު؟ ވަރަށް ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަޅުމެންގެ މިރޭގެ މައުޟޫޢު ހަމަޖައްސާފައި ތަޖުވީދުގެ ހަމަތައް. ވަރަށް މުހިއްމު މައުޟޫޢެއް. ވަރަށް ގިނަ ބޭފުޅުން މި މައުޟޫޢަށް އިންތިޒާރު ކުރަމުން ދާ މައުޟޫޢެއް ތަޖުވީދުގެ މައުޟޫޢަކީ. ތައުފީޤް ކުރިއަށް ވަޑައި އަޅުގަނޑު ބައެއް ސުވާލުތައް އިންޝާﷲ ކޮށްލާނަން. އާދެ، الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. السلام عليكم. އާދެ، މިފަދަ ޕްރޮގްރާމަކަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވީތީ ސަލަފަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އާދެ، ތަޖްވީދުގެ ހަމަތައް މީ މިރޭގެ މައުޟޫޢު. މި މައުޟޫޢަކީ ޙަޤީޤަތުގަ ވަރަށް ފުޅާ މައުޟޫޢެއް. މި މައުޟޫޢު ބިނާވެގެންވަނީ ކީރިތި ޤުރުއާނަށް. ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތްގަނޑުމަތިން ބާވާލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު. އެ އިލާހު މި ޤުރުއާން ބާވާލެއްވީ ކައު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް. ދެން ތަޖްވީދުގެ ހަމަތަކަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކިޔަވަން ދަސްކޮށްދެއްވީ ޖިބްރީލްފާނު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިބްރީލްފާނު މެދުވެރި ކުރައްވާ ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން އަޅުމެންގެ ރަސޫލާ ވަނީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަ. ދެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަމަ އެގޮތަށް ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން އިތުރު ޞަޙާބީންނަށް ވަނީ ދަސްކޮށްދެއްވާފަ. ދެން ޞަޙާބީން ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން ކީރިތި ޤުރުއާން ކިޔަވަން ތާބިޢީ ބޭކަލުންނަށް ވަނީ ދަސްކޮށްދެއްވާފަ. އަދި އެގޮތަށް ތާބިޢީ ބޭކަލުން އެއަށްފަހު އައި އިމާމުންނާ، ޢިލްމުވެރިންނާ، އަދި އެހެނިހެން މުސްލިމުންނަށް ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން ޤުރުއާން ކިޔަވަން ދަސްކޮށްދެއްވާފަ ބުރަ މަސައްކަތް ވަރަށް ބުރަކޮށް އެ މަސައްކަތް ވަނީ ފުރިހަމަ ކުރައްވާ. އަދި އެހެންކަމުން މި ތަޖްވީދުގެ ހަމަތަކުގެ މަތިން ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޤުރުއާން ބާވާލެއްވި ގޮތަށް ކިޔެވުމުގެ ޢިލްމަށް ކިޔާ ނަމެއް. ނުވަތަ ކިޔެވުމަށް ކިޔާ ނަމެއް. އެހެންކަމުން މީ އާދައިގެ ޢިލްމެއް ނޫން. މީ ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުން ވެއްޖެއްޔާ މަތިން ބާވާލެއްވި ޢިލްމެއް. އެހެންކަމުން ތަޖްވީދަށް ޤުރުއާން ކިޔެވުމަކީ މުތަވާތިރުކޮށް، ތަވާތުރުކޮށް އައިސްފައި ޢިލްމެއްކަން ހަމަ ޔަގީން. އާދެ، ތަޖްވީދަކަށް ޤުރުއާން ކިޔެވުން ބާވާލެއްވީ ޢަރަބީންގެ މައްޗަށް. އެހެންކަމުން އަކުރުތަކަށް ސިފަދީ މަޚްރަޖަށް ކިޔާ، އަދި އެ ޢަރަބި ބަހުގެ އެ ހަމަތަކުގެ މަތިން ކިޔެވުމަކީ އެވެރިންނަކަށް މާ އުނދަގޫ ކަމަކަށް ނުވި. އެހެން ނަމަވެސް، އިސްލާމް ދީން ފެތުރެމުން، ޢަރަބި ނޫން މީހުން އިސްލާމް ވަމުން، މާނައަކީ ޢަޖަމީން އިސްލާމް ދީނަށް ވަންނަމުން، ވަންނަމުން، ގިނަވަމުން ދިޔަވަރަކަށް ތަޖްވީދަށް ޤުރުއާން ކިޔެވުން ދަތިކަމަކަށް ވަމުން ދިޔަ. އާދެ، އެބައިމީހުންގެ ބަސް ނޫންކަމަށް ވާތީ، އެބައިމީހުން މިޖެހުނީ އިތުރު ބަހެއް ދަސްކޮށް އެކަން ކުރަން. އެހެންކަމުން ޢަރަބީންގެ ޢަރަބި އަޑުތަކާ، މިދެންނެވި މަޚްރަޖުތަކާ، އަކުރުތައް އެގޮތް މިގޮތްވެ ބަދަލުވެ ދާން ފެށުމުން ދީނުގެ ބޮޑެތި ޢިލްމުވެރިންނަށް އެކަން ވީ ބޮޑު މައްސަލައަކަށް. އާދެ، އެހެންކަމުން އެ މައްސަލަ ޙައްލުކުރުން މަސައްކަތް އެންމެ ފުރަތަމަ ކުރެއްވި ކަމަށް ތާރީޚުން ފެންނަ ބޭފުޅަކީ އަބުލް އަސްވަދުއްދުއަލީ. އެ ބޭފުޅާ މަސައްކަތް ކުރެއްވި އިރު، މުޞްޙަފުގެ އަކުރުތައް މި އޮންނަނީ ފިލި ނުޖަހާ. އެއީ ޢުސްމާނުފާނުގެ މުޞްޙަފްގަ ވެސް ލިޔުއްވާފަވާ ގޮތް. ދެން އެ ޒަމާނުގަ ފިލި ޖަހާކަށް ނުޖެހޭ ނޫންތޯ؟ އެއީ ޢަރަބިންނަށް ފިލި ނުޖެހިޔަސް ނުކުތާ ނެތަސް. އާދެ، އާދެ. ވަރަށް ޞައްޙަކޮށް ކިޔަން އެބަ އިނގޭ. ދެން ޢަރަބި ނޫން މީހުންނަށް މިއުޅެނީ މި ދަތިކަމަކަށް ވެގެން. އެހެންވީމަ، ދެން އަބުލް އަސްވަދު ދުވަލީގެ މަސައްކަތްޕުޅުން، ވިސްނުންފުޅުން ފުރަތަމަ ހެއްދެވި ގޮތަކީ އަކުރުގަ ފިލިޖެހުމުގެ ތަރުތީބެއް ކުރެއްވި. އެހެންވީމަ، އަބަފިއްޔެއް ކަމަށް އެބޭފުޅާ ބޭނުން ކުރެއްވީ އަކުރު މަތީގަ ނުކުތާއެއް. އާދެ. އިބިފިލިކަމަށް ބޭނުން ކުރެއްވީ އަކުރުގެ ތިރީގަ ނުކުތާއެއް. އުބުފިލިކަމަށް މި ހެއްދެވީ އަކުރުގެ މެދުގަ ނުކުތާއެއް ޖައްސަވާ. ދެން އެ ހިސާބުން ވެސް ޢަރަބީންނަށް، މި ޢަޖަމީންނަށް ވަރަށް ބޮޑު ފަސޭހަ ލިބިގެން ދިޔަ. ދެން މިދެންނެވި ބީދައިން މި މަސައްކަތް ކުރައްވަމުން، ދެން އެހެނިހެން ޢިލްމުވެރިން ވެސް މި މަސައްކަތް ތަރައްޤީ ކުރައްވަމުން ކުރައްވަމުން ވަޑައިގެންނެވި ވަރަށް ބޮޑު ވިސްނުންފުޅަކާ އެކީގަ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް، އިސްލާމް ދީން ޤަބޫލު ކުރުމަށްފަހު، އެންމެ ފުރަތަމަ ކަމަކަށް ވާނީ އޭގެ އަސާސްތަކުގަ ހިފާ ކީރިތި ޤުރުއާނުގެ އޮތީ ކީކޭތޯ ބަލާ އެއަށް ޢަމަލު ކުރުންތާ؟ އެހެންނޫންތޯ؟ ދެން އަނެއްކާ ޢަމަލު ކުރުމުގެ އިތުރުން އެ ތަޖްވީދަށް ކިޔަވަން ވެސް އެބަ ޖެހޭ. އެ ކިޔަވާނަމަ ކިޔެވޭނީ ތަޖްވީދަށް ކިޔަވަން ޖެހޭނެ. އެހެންކަމުން ޢަޖަމީންނަށް ވެސް އެކަން ކުރެވޭނެ ލުއި ފަސޭހަ ގޮތްތައް ތަރައްޤީވަމުން އެކި އެކި އިމާމުންގެ މަސައްކަތްޕުޅުން އެކަން ކުރައްވަމުން މިއައީ. ދެން އައިރު ތާރީޚީ ގޮތުން އެ މަސައްކަތް އެންމެ ފުޅާކޮށް ކުރެއްވި ކަމަށް މި ސާބިތުވާ ބޭފުޅަކީ ޚަލީލް ބިން ފަރާހީދީ. އާދެ، ޚަލީލް ބިން އަޙްމަދު އަލް ފަރާހީދީ މި ބޭފުޅާ ކަމަށް މިވަނީ ތަޝްދީދު އުފެއްދެވި. އަދި ހަމްޒާ އުފެއްދެވި ވެސް. އޭގެ ކުރީގަ މި ހުންނަނީ ހަމްޒާ ދެވައްތަރު އޮވޭނުންތޯ؟ ވަޞްލީ ހަމްޒާއަކާ، ޤަޠުޢީ ހަމްޒާއަކާ. އެވެސް އޮންނަނީ އަލިފެއްގެ ސޫރައިގަ. އަލިފް ވެސް މި އޮންނަނީ އަލިފެއްގެ ސޫރައިގަ. އަދި ނުކިޔަންވާ އަލިފް، އެ ތަޖްވީދުގަ މި ކިޔަނީ އަލިފު ތަފްރީޤޭ. އެވެސް މި އޮންނަނީ އަލިފެއްގެ ސޫރައިގަ. އެހެން ހުސް އަލިފް މި ހަމަ އެއް ސިފައެއް އެއް ސިފައަކަށް މި އޮންނަނީ. އެހެންވީމަ، އެ ސިފަ ވަޞްލީ ހަމްޒާ، ޤަޠުޢީ ހަމްޒާއަށް ބަދަލުކުރައްވާ ހަމްޒާ އުފެއްދެވީ މި ބޭފުޅާ ކަމަށް ވަނީ. ދެން އަދި އޭގެ އިތުރުން ޢަރަބި އަޑުތައް ކިޔަން ނޭނގެން އުޅޭތީވެ، ޢަޖަމީންނަށް ފަސޭހަ ކުރުމަށްޓަކާ، މިވެނި ތަނެއް މިވެނި ތަނެއް ޖެއްސީމަ ނިކުންނާނެ މިވެނި އަޑެކޭ، މައިގަނޑު އަސްލުތަކަކީ މީއޭ، އެހެން ވިދާޅުވެ ފޮތެއް ލިޔުއްވާ މަޚްރަޖުތައް ތަރުތީބު ކުރެއްވީ ޚަލީލް ބިން ފަރާހީދީ ކަމަށް މިވަނީ. ދެން އޭގަ އިޚްތިލާފް އެބަ އޮތް. އެކި އެކި ބޭފުޅުން ކަމަށް އެބަ ވޭ. އެކަމަކު މަޝްހޫރުވެފަ މި އޮންނަނީ ޚަލީލް ބިން އަޙްމަދު ފަރާހީދީ ކަމަށް. އެއީ އެ ބޭފުޅާ 17 މަޚްރަޖަށް ބައްޓަން ކުރެއްވި. ދެން އަދި 16 މަޚްރަޖަކަސް ބައްޓަން ކުރައްވާ އެބަ. އިމާމް ސީބަވައިހި ބައްޓަން ކުރެއްވީ 16 މަޚްރަޖަށް، އިމާމް ފައްރާ 14 މަޚްރަޖަށް، އެ ބޭފުޅުންނަށް ތަބާވާ ބޭފުޅުންތަކެއް އެބަ ތިއްބެވި. އެގޮތުން އެހެންނަމަވެސް ތަޖްވީދުގަ އެންމެ ފުންނާބު އުސްކަމަށް މި ޒަމާނުގަސް އަޅުމެން ތަޖްވީދު ކިޔަވާދެއްވިއިރު ފޮތްތައް ބަލާފި ކަމަށް ވަންޏާ ވަރަށް ޚާއްޞަ ފާހަގަކޮށްލެވޭ ދެ ނަމެއް އެބައޮތް. އެއީ ޤުރުއާން ކިޔަވާ އުޅޭ ކޮންމެ ބޭފުޅަކަށް ވެސް ތަޖްވީދު ކިރިޔާ ކިޔާލިޔަސް އެބަ އިނގޭ. އިމާމް ޖަޒަރީގެ ވާހަކަ ކިޔާ އަޑު އިވޭނެ، އިމާމް ޝާޠިބީއެކޭ ކިޔާ އަޑު އިވޭނެ. އެކަ ބުޚާރީއާ މުސްލިމް މި ޙަދީޘްތަކުގަ މި ކީމަ، ދެން އޭގެ ސުވާލެއް ނުއުފައްދާ އެ ޤަބޫލު ކުރާ ފަދައިން، މިވެނި ވާހަކައެއް އޮތީ އިމާމް ޝާޠިބިއްޔާ ގެންނަވާފައޭ، ނުވަތަ މިވެނި ވާހަކައެއް އޮތީ އިމާމް ޖަޒަރީ ގެންނަވާފައޭ ބުނެފިކަމަށް ވަންޏާ، ތަޖްވީދުގެ ބޭފުޅަކު އެ ދެން އެ ވާހަކައެއް ޤަބޫލު ކުރާނެތާ. އާދެ، އާދެ. އެހެންވީމަ، މިދެންނެވި ދެ ބޭފުޅުންގެ ތެރެއިން އިމާމް ޖަޒަރީ މި ޤަބޫލު ކުރައްވާ ގޮތަކީ ޚަލީލް ބިން އަޙްމަދު އަލް ފަރާހީދީގެ 17 މަޚްރަޖު. ދެން އަދި މިހާރު ރާއްޖޭގަ މިހާރު ކިޔަވައިދެމުން މިއަންނަ މުއައްސަސާތަކުގަ ކިޔަވައިދެމުން މިއަންނަނީ ވެސް ހަމަ 17 މަޚްރަޖަށް. ދެން އެހެންވީމަ އެ ބުރަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ތަބާވަނީ މި ދެ ބޭފުޅުންގެ ފޮތްތަކާ ބަސްތަކަށް. ޅެންބަހަތަކެއް އޮންނާނެ. އެ ޅެންބަހަތައް ޝަރަޙަ ކުރުމުގަ ދެން ތިބި ބޭފުޅުން ކުރިއަރާ މި ދަނީ. އިޚްތިލާފު ގޮތަސް ހުންނާނީ ޝަރަޙަ ކުރުމުގަ. އެހެންވީމަ، ޢިލްމުވެރިންގެ މި މަސައްކަތްޕުޅަކީ އަގު ނުކުރެވޭނެ ބުރަ މަސައްކަތެއް. އެއީ އަޅުގަނޑުމެން ޢަރަބި ނޫން މީހުންނަށް އަކުރުތައް ކިޔަން ފަސޭހަވެގެން، ހަމަތަކުގެ މަތިން، ތަޖްވީދު ހަމަތަކުގެ މަތިން ކިޔަވަން މަގު ކުރުވެގެން މިދިޔައީ މި ބޭފުޅުންގެ މަސައްކަތުން. އެހެންނަމަ ވަރަށް ދުރު މަގަކުން އަޅުމެން ދާންޖެހޭނެ. އަދި އޭގެ އިތުރުން ޒަމާނަށް އައި ތަރައްޤީއާ މި ބަދަލުތައް އައި މިންވަރުން ހަމަ ޓެކްނޮލޮޖީ ސަބަބުން އަޅުމެން ދީން ކުރިއަރާގެން ވެސް ހިނގައްޖެ. ދީނަށް ފައިދާތަކެއް ކޮށްފި. އޭގެ ތެރެއިން އެންމެ ބޮޑު ފައިދާ މި ކުރީ ހަމަ އަޅުގަނޑު ދަންނަވާނީ އެކަ ތަޖްވީދަށް ކިޔެވުމާ ކީރިތި ޤުރުއާނުގެ މިހިރަ ޢިލްމުތަކަށޭ. އެހެންވީމަ ހޯދާ ބަލާ ދިރާސާ ކުރާ މީހަކަށް ވެއްޖިއްޔާ މިކަން ވަރަށް ފަސޭހައިން ފަހިވެގެން ދާނެ. އެގޮތުގެ މަތިން އަކުރުތައް ދެނެގަނެ އަޑުއަހާ ދިރާސާކޮށް ހެދުން މިއަދު ވަރަށް ބޮޑު ބައިވަރު މަގުތަކެއް އެބައޮތް. އާދެ، ކޮންމެ ގޮތެއް ވިޔަސް ތަޖްވީދުކޮށް ޤުރުއާން ކިޔުމަކީ އަޅުމެން ކުރަން ޖެހޭނެ ކަމެއް. އެއީ އަމުރެއް. ކީރިތި ޤުރުއާން ތަޖްވީދު ފިލާވަޅުތަކެއް ދަސް ނުކުރާ މީހާވެސް. އަނެއް އާންމު ބަހުރުވައިން ދަންނަވާނަމަ، އަޅުމެން ރޯދަމަހު ހިފާލަމެއް ނޫންތޯ ޚަތިމް ކުރަން. އާދެ، އާދެ. އަދި ތަޖްވީދު ކުލާހަށް ގޮސް ތަޖްވީދު ނުކިޔެވި ކަމަށް ވިޔަސް ޤުރުއާން އެބަ ކިޔަވަން ޖެހޭ. ޚަތިމް ނިމުން. ސަވާބު ހޯދުމަށްޓަކާ ޤުރުއާން ކިޔަވަން ޖެހޭ. ޢަމަލު ކުރުމަށްޓަކާ ޚަތިމު ކިޔަވަން ޖެހޭ. އަޅުމެންގެ އީމާންތެރިކަން ވަރުގަދަ ކުރުމަށްޓަކާ މުޞްޙަފުން އާޔަތްތަކުގެ މާނަ ކިޔާ ޚަތިމު އެބަ ކިޔަވަން ޖެހޭ. ދެން މުސްލިމަކު އަޅުމެން ޤުރުއާން ކިޔަވަން ހިތްޖެހިފަ ހުންނަ މީހަކަށް އިނގޭނީ ޤުރުއާން ކިޔެވުމުން އެލިބޭ ހިތްހަމަޖެހުމާ އެކަންތައްތައް އިނގޭތޯ؟ އެހެންވީމަ، މިގޮތަށް ކިޔެވި ކަމަށް ވެސް ކިޔަވަން މިޖެހެނީ ތަޖްވީދުކޮށް. އެހެންވީމަ، އެ ޢައިނީ ފަރުޟެއް، އޭގެ މާނައަކީ ވާޖިބެއް. ކޮންމެ މީހަކަށް އެއްތޯ؟ އާދެ. ތައުފީޤް ބުނެދީފާނަންތޯ އަޅުމެންނަށް ދަންނަވާލަދީފާނަންތޯ މި އަނެއް ދެން ވިދާޅުވިންތޯ މި 17 މަޚްރަޖެއްގެ ވާހަކަ؟ އާދެ، 17 މަޚްރަޖު. އެއީ މައިގަނޑު އާންމު މަޚްރަޖުގަ އޮންނާނެ ފަހެއް، ފަސް ތަނެއް. އެއީ އަނގަތެރޭ އޮންނަ ހުސްތަނުން އަންނަ އަކުރުތަކެއް ހުންނާނެ، ކަރުން މި އަދާކުރާ އަކުރުތަކެއް ހުންނާނެ، ދުލުން އަދާކުރާ އަކުރުތަކެއް ހުންނާނެ، ދެތުންފަތް ބޭނުންކޮށްގެން އަޑު ގެންނަ އަކުރުތަކެއް ހުންނާނެ، ނޯށުން އަޑު ގެންނަ އަކުރުތަކެއް ހުންނާނެ. މީ ފަސް އަސްލު. މިއިން ކޮންމެ އަސްލެއް ތެރޭ އުޅޭނެ އަކުރުތަކެއް. ހުސްތަނުގެ އެބަ އާދޭ ތިން އަޑެއް. އާދެ، އާދެ. ތަނެއްގަ ނުޖައްސާ، އާ ކިޔާލާފިޔާ ވާނެ އަލިފް މައްދަކަށް. އީ އަޅުގަނޑުމެން ބުނާނީ އަޑު އަހާފައި ޔާ މައްދެކޭ. އޫ ބުނެފިޔާ ބުނާނީ ވާ މައްދެކޭ. ތިން އަކުރު އުފަންވީތޯ؟ އެހެންނޫންތޯ؟ އެ ދެން ކަރުން އެބަ އާދޭ ތިން މަޚްރަޖެއް. އިނގޭތޯ؟ ތިން މަޚްރަޖަކުން އެބަ އުފަން ކުރޭ ހަ އަކުރެއް. ދުލުގެ އެބައި 10 މަޚްރަޖެއް. އެބައި 18 އަކުރެއް. ދެތުންފަތު އެބައި ދެ މަޚްރަޖެއް. ޖުމްލަ ހަތަރު އަކުރެއް. ނޯށުން އެބަ އާދޭ ދެ އަޑެއް. ނޫނުގެ އަޑާ މީމުގެ އަޑު. އެހެން މިގޮތަށް އެއްކޮށްލާއިރުގަ 17 މަޚްރަޖު އެބަ ވޭ. އާދެ. ދެން މީގެ ތެރެއިން 16، 14އަކީ އެ އަޑުތައް އުނިވުމެއް ނޫން. އެ އަޑުތަކުގަ އުފެދޭ ތަންތަން އެއްކޮށްލީމަ އަންނަ ކަމެއް. މިސާލަކަށް 16، އިމާމް ސީބަވައިހި ވިދާޅުވަނީ ޖައުފް، އަނގަތެރެ ހުސްތަން، މައްދުގެ އަކުރުތައް މިހިރީ ނޫންތޯ؟ އާ، އީ، އޫ. އެ އަޑުތައް މި އާ ކިޔާ އަޑަކީ ވަކި މަޚްރަޖެއް ނޫނޭ އެއީ. ވޯކަލް ކޯޑް ހަމްޒާ މި ކިޔާ ތަން. އެތަނުން އަންނަ އަޑެކޭ އެއީ. އެހެންވީމަ ތިމަންނަމެން އެ އަޑު ލާނީ ހަމްޒާގެ މަޚްރަޖަށޭ. ދެން އީ، އެ އަޑަކީ ޔާ ކިޔާ ތަނުން އަންނަ އަޑެކޭ. އެހެންވެއްޖެ ވަކި މަޚްރަޖެއް ބައިންދާނެ ކަމެއް ނެތި އެ އަކުރު ލާންވީ ދުލަށޭ. އޫ، ވާވު މައްދު ތުންފަތް އޫކޮށްގެން މި ކިޔަނީ. ހަމަ ވާވު ކިޔާ ގޮތަށް. އެހެން ވެއްޖިޔާ، ވާވުގެ މަޚްރަޖު މި ލާނީ ތުންފަތަށޭ. އެހެން ވެއްޖިޔާ، ޖައުފް އެއް މަޚްރަޖު އުނިވީތާ. އެހެން 17 އެކެއް ކެނޑީމަ އަންނަ 16. ދެން އެ 16ގަ އަދި އުނިވޭ އެބަ 14 ވީމަ ދޭއް އުނިވޭ ނޫންތޯ؟ 16، 14 ކެނޑީމަ ދޭއް. އެ ދޭއް މިވާ ގޮތަކީ ލާމް ރާ ނޫން އެކަ 17 މަޚްރަޖުގަ މިވަނީ ތިން މަޚްރަޖަކަށް. 16 މަޚްރަޖު މީނީ ތިން މަޚްރަޖެއް އެއީ. ތިން ތަން. އެކަމް 14 މަޚްރަޖު އިމާމް ފައްރާ ވިދާޅުވަނީ އެއީ އެއް މަޚްރަޖެކޭ. އެހެން ވެއްޖެޔާ ތިން އަކުރު، އެއް އަކުރު އެއްތަނަށް މި ދެ އަކުރު ލާފިއްޔާ ދޭ މައިނަސް ވާނެތާ. އެހެންވީމަ 16އަކުން 14، މި ދޭ ކެނޑީމަ އަންނާނީ 14. އެހެން އަކުރުތަކެއް އުނިވެގެނެއް ނުދޭ. އަކުރުތައް އެބަ އުޅޭ ހަމަ. އެހެންތޯ؟ އާންމުކޮށް މި ބަލާ ތަންތަން އަސްލުތައް މި އަންނަނީ ބަދަލުވެގެން. އެކަމަކު އަކުރުގެ އަޑު އައުމާ، އަކުރު އުފަންކުރުމާ މި ހުރިހާ ކަމެއް ހަމަ ދިމާވާނެ. އެ ޢިލްމީ ގޮތުން އަންނަ ބަހުސް މިދަނީ ކުޑަކުޑަކޮށް ތަފާތުވެގެން. ތަހުގެ ވާހަކަފުޅުގަ އަޅުމެންނަށް އިވިގެން މިދިޔައީ އަނެއް ޤުރުއާން އަސްލުގަ މި ޢަރަބީންނަށް އެތައް ފަސޭހަ ވާނޭ ކިޔަވަން ތަޖްވީދު މަގުން. އެހެންނަމަވެސް އަޖަމީންނަށް ފަސޭހައެއް ނުވާނެ އެކަމާ ވަރަށް ބޮޑަށް އުޅެގެން ނޫނިއްޔާ. ދެން އަނެއް ސުވާލަކީ ވަރަށް ބޮޑަށް މިކަމާ އުޅެން ޖެހޭނެތޯއޭ މި އަސްލު މި އަނެއް ޢަރަބީންނަށް ވުރެ ބޮޑަށް ތަޖްވީދު މަގުން ކިޔަން ވެއްޖިއްޔާ. އާދެ، އަޅުގަނޑު ދެންމެ ޕްރޮގްރާމްގަ މި ފާހަގަކޮށްލި ފަދައިން ތަޖްވީދު އުފެދިގެން މިއައީ އަސްލު ޢަރަބިންނަކަށް ނޫން ދޮއްތޯ؟ ޢަރަބި ބަހުން ބާވާލެއްވި، ޢަރަބި ބަހުން ވާހަކަ ދައްކާ ބައެއްގެ ތެރެއަށް. އެމީހުންނަކަށް އެއަޑު ގެންނާކަށް އުނދަގުލެއް ނޫން. އެހެންވެ އެމީހުން އެބޭފުޅުން އެއްބޭފުޅަކު ކުރިމަތީ އިނދެ ކިޔާދިނީމަ އަނެއް ބޭފުޅަކު އެބަ ކިޔާ. މުޞާފަޙާކޮށްނޭ ކިޔަނީ. އަނގައިން އަނގައިން އަޅާދިނުމުން އެބޭފުޅުންނަށް އެބަ ނަގާގަނެވޭ. އެކަ މަދަ ޓަންގް ލެންގުއޭޖަކަށް ވެފަ އެންމެ ކުޑައިރުއްސުރެސް އެމީހުންނަށް އަޑުއިވޭ އަކުރުތަކެއް މި އައީ. އެހެން އެބޭފުޅުންނަކަށް އެހާ އުނދަގުލެއް ނުވި. އަކުރުތައް ބަދަލުވެގެން މަޚްރަޖުތައް މި އަކުރުތައް އެގޮތް މިގޮތް ވާން މި ފެށީ ޢަރަބި ނޫން މީހުން އިސްލާމްވެގެން ޤުރުއާން ކިޔަން ފެށީމާ، އެބައިމީހުންގެ ބަހުރުވައިގަ ނެތް އަކުރުތަކެއް މި. މިސާލަކަށް ބައްލަވާ. އަލިފުބާގެ މި އޮންނަނީ 28 އަކުރެއް. ދެން ޕްލަސް 1 29 ކަމަށް އެބަ ކިޔާ. އެ އަލިފް ދެފަށް ލާމް. އެހެންވީމަ، އަޅުމެންގެ ބަހުގަ މި އޮންނަ އަކުރުތައް ގަވެސް އެބައޮތް ޢަރަބި އަކުރުހެން ހީވާ އަކުރުތަކެއް ވެސް. އަދި އަޅުމެން ކުޑައިރުއްސުރެ ބޭނުން ނުކުރާ އަކުރުތަކެއް ވެސް ކުއްލިއަކަށް ޤުރުއާން ކިޔެވޭ އެބަ. އެހެން އަޅުމެންނަށް އެއްކަލަ އެ އަކުރުތައް އެބަ އުނދަގޫވޭ. އުނދަގޫވޭ. އެގޮތުން އަޅުމެން އެ އަދާކުރާނީ ކިހިނެއްތޯ، އެ އަކުރު އަންނައިރު ހަދާނީ ކިހިނެއްތޯ، ކޮންތާކުންތޯ މި އަކުރުގެ އަޑު ގެންނާނީ، އެ ބަޔާން ކޮށްދޭ ވާހަކަތަކަށް ކިޔާ ޢިލްމެއް ތަޖްވީދު ޢިލްމަކީ. އެހެންވީމަ، އަޅުމެން ޢަރަބި ނޫން މީހުން މަސައްކަތް ކުރަން ޖެހޭނެ އަޑު ގެންނަން. ފުދޭވަރަކަށް މަސައްކަތް ކުރަން ޖެހޭނެ. މިސާލަކަށް، އަޅުމެން އަޙްމަދު ކިޔާ މީހުންވެސް އަޅުމެން ގޮވާލާނީ އަޙްމަދު ކިޔާފަ. އާދެ، އާދެ. މުޙައްމަދު ކިޔާ މީހުންވެސް މުޙައްމަދު ކިޔާ ގޮވާލާނީ. މިސާލަކަށް ހާއެއް ނޫން ކިޔާނީ، ހާ ކިޔާނީ. އެހެންވީމަ އަޅުމެންނަކީ އެގޮތަކަށް ޕްރެކްޓިސްއެއް ނުވޭ ދިވެހި ވާހަކަ ދައްކަމުން ދާއިރުގަވެސް. އެހެންނަމަވެސް، އުމުރުގެ ވަކި ހިސާބަކުން ތަޖްވީދު ދަސްކުރަން މި ޖެހެނީ. ޖެހޭ އިރުގަ އެއްކަލަ ތި ވިދާޅުވިހެން ކުރިން ބޭނުން ނުކުރާ އަކުރުތަކެއް ކިޔަން ޖެހުނީމަ ވަރަށް ބޮޑެތި އުނދަގޫތަކާ ކުރިމަތިލާން އެބަ ޖެހޭ. އާދެ، އާދެ. އެހެންނޫންތޯ ވާގޮތަކީ؟ އާދެ، ރަނގަޅު ވާހަކަ ތި ވިދާޅުވީ. އަޙްމަދަށް އަޙްމަދު. އަޙްމަދު. މުޙައްމަދަށް މުޙައްމަދު. އަދި އަޅުމެން މުޙައްމަދު ކިޔާފިޔާ މަލާމާތް ކުރަން. އަދި ހާދަ ތަޖްވީދަށް ވާހަކަ ދައްކާ. އާދެ، އާދެ. އެކަމް މުޅިން އައިބު ސިފައަކަށް ވާނެ. އެގޮތަށް ވާހަކަ ދައްކަ އުޅޭ މީހަކު ވެސް. ޢަލީ ނުކިޔާނެތޯ؟ ޢަލީ. އަދި ޢަލީ ވެސް ނޫން. މިސާލަކަށް އާންމު ގޮތުން ކިޔަން އައްޔަ. އާދެ. ޢަލީ ކިޔާ ގޮވާލިޔަސް ޢަލީ ވެސް ކުޑަކޮށް ސަކަރާތް ލަދުގަންނާނެ. އާދެ، އެކަހަލަ މާހައުލެއް ދޮއްތޯ؟ ތި ދެންނެވިހެން، ތި ދެންނެވި އަކުރުތަކަކީ އަޙްމަދުގެ ޙާ، މުޙައްމަދުގެ ޙާ، ޢަލީގެ ޢައިން. އެ އަޅުމެންގެ ބަހުގަ ނެތް އަކުރުތަކެއް. ތި ދެންނެވިހެން މި އަކުރުތައް ނެތި، މި އަކުރުތަކާ ނުލާ އަޅުގަނޑުމެން ބަހުން ބަހުރުވައިން ވާހަކަ ދައްކަމުން އައިސް މި ކީރިތި ޤުރުއާން ކިޔަވަން ފަށަނީ. ކީރިތި ޤުރުއާން ކިޔަވަން ފަށާއިރުގަ މި ފެންނަނީ އެއްކަލަ ޙާ، އެއްކަލަ ޢައިން، އެ ހިސާބުން އަޅުމެންނަށް މި އުނދަގޫވަނީ. މައްސަލަ މި ޖެހެނީ. މައްސަލަ މި ޖެހެނީ. ދެން އަޅުމެންނަށް މި މަސައްކަތްތަކެއް ކުރަން މި ޖެހުނީ. އެހެންތޯ؟ އާދެ، އެހެންކަމުން އަޅުން ދެން ތި ވާހަކައަށް އަލިއަޅުވަން ތަންކޮޅެއް ދިގުކޮށް ވާހަކަ ދެއްކިދާނެ، ވަރަށް ދިގުކޮށް ދެއްކިދާނެ ވާހަކަތަކެއް. އެހެންވީމަ އަލިފުބާ އަކުރުތަކަށް ކުޑަކޮށް ވާހަކަ ދައްކާލާނަން. އާދެ، އާދެ. މި ދެންނެވިހެން އަލިފުބާ އަކުރުތައް 28 އަކުރު ތެރޭގެ އެބައި އަޅުމެން ބަހުގަ އެބަ އޮތްހެން ހީވާ އަކުރުތަކެއް. އޭގެ އެބައި 17 އަކުރު. އެއީ މިސާލަކަށް އަލިފުބާގެ އަލިފް، ދިވެހީގެ އަލިފު ވެސް އޮވޭ. އަލިފުބާގެ ބާ، ދިވެހީގެ ބާ އޮވޭ. ތާޔަށް ތާއެއް އޮވޭ. އެހެންތޯ؟ ޖީމަށް ޖީމެއް އޮވޭ. ދާލަށް ދާލެއް އޮވޭ. ރާޔަށް ރާއެއް އޮވޭ. ޒާޔަށް ޒާއެއް އޮވޭ. ސީނަށް ސީނެއް އޮވޭ. ޝީނަށް އަދި ށަވިޔަނި ވެސް އޮވޭ. އެހެންތޯ؟ ދެން މި ފާފަށް ފާ އޮވޭ. ލާމަށް ލާ، ލާމު، މީމަށް މީމު، ނޫނަށް ނޫނު، ކާފަށް ކާފު، ވާވަށް ވާވު، ހާޔަށް ހާ. މި 17 އަޑު ވަރަށް ގާތްކުރޭ ދިވެހި އަޑުތަކަށް. އަޅުމެންނަށް ނުވެސް އިނގޭ އެއްކަލަ ދިވެހި އަޑެއް ނޫނޭ މީހަކު ބުނީމަ ހައިރާން ވެސް ވޭ. ބޭރުން އަންނަ ބައެއް ބޭފުޅުން ޤާރީވެރިން އަޅުމެން ބުނޭ ލާމު ތި ކިޔަނީ ނުބައިކޮށްނޭ. އެބަ އުޅޭ ހައިރާންވެގެން ކީއްވެހޭ ލާމު ނުބައިވާންވީ؟ އަޅުމެން އަބަދު ވާހަކަ ދައްކާއިރު ބަހުރުވަ ގެންނަ ލާމެކޭ. ނުބައިވާ ގޮތް ނޭނގޭ އެބަ ވާހަކަ ދެކެވޭ. އެ ވަރަށް ގާތްކުރާ ދޮއްތޯ. ވަރަށް ގާތްކުރާ. ދެން އޭގެ އިތުރުން އަޅުމެންގެ ބަހުރުވައިގެ ނެތް 11 އަޑު. މިސާލަކަށް، ސާއެއް ނޯވޭ. އެހެންތޯ؟ ޙާއެއް ނޯވޭ. ޚާއެއް ނޯވޭ. ޛާލް ނޯވޭ. ޞާދެއް ނޯވޭ. ޟާދް ނޯވޭ. ޡާ ނޯވޭ. ޠާއެއް ނޯވޭ. ޢައިން، ޣައިން، ޤާފް، މި 11 އަކުރެއް ނެތް. އެހެންވެ، މި އަކުރުތައް ދަސްކުރަން ވެއްޖިޔާ، އަޅުމެން ތަޖްވީދު ފޮތެއް ބަލަން ދަސްވާނެތޯ؟ ނުވާނެ. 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 އޭގެ ޖެހޭނީ ހަމަ ޢަރައްބެއްގެ ކިޔަވާ އަޑު އަހަން. ނުވަތަ ޤާރީވެރިއެއް. އަޅުމެން ތެރޭގަސް ޤުރުއާން ކިޔަވާ ފުންނާބުސް ބޭފުޅުން ވަރަށް ގިނަ ބޭފުޅުން އެބަތިބި، މާޝާﷲ، ވަރަށް ރީތިކޮށް ކިޔަވާ ބޭފުޅުން އެބަތިބި. އެ ބޭފުޅުންގެ އެހީތެރިކަން ހޯދާ، އެ އަޑު އަހައިގެން އެއަޑު އަހާގެން އެއަޑު ގެންނަން ޖެހޭނެ. އަދި އެއަޑު އެހުމުގެ އިތުރުން މިދެންނެވި 11 އަކުރާ، އަޅުގަނޑު ބަހުރުވާގަ އޮތް 17 އަކުރާ، ޖުމްލަ 17 plus 11 equals 28، މި 28 އަކުރުގެ އަޑު ގެންނަން ވެސް އަޅުގަނޑުމެން ޖެހޭނީ މޮޅު ކިޔަވާ ޤާރީއެއްގެ އަޑު އަހާގެން ގެންނަން. އެހެން އެއީ މަސައްކަތްތަކެއް. މަސައްކަތްތަކެއް. ހަމައެކަނި އަޑުއަހާލާން އައިސް ވެސް ނުކިޔޭނެ. ހަމައެކަނި ތަޖްވީދު ފޮތެއް ބަލާން އޮތްގޮތް މިހެން ތަނަކު މިހެން އަކުރެއް ކިޔާރޭ އެ ތަންކޮޅު ދަސްކޮށްލާފަ އެކަސް އަދި ނުކިޔޭނެ. އެ ދަސްކުރި އެއްޗެއް ތަޖްވީދުގަ އެބުނާ ވާހަކައެއް އެޕްލައި ކުރަން އެނގެން ޖެހޭނެ. އެ ހަދާ ގޮތް އެނގެން ޖެހޭނެ. އެހެންވީމާ މީ އާދައި ކަމަކަށްވުރެ ކުޑަކޮށް ބުރަ ކަމެއް. އެހެންނަސް މި މަސައްކަތް ކުރަން ފެށީމަ ހިތްޖެހޭ ކަމެއް މީ. ނުކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެ، އިންޝާﷲ. މަޚްރަޖަށް ހަމައެކަނި ކިޔާލުމުން ޢަރަބިންގެ އެ ކިޔާ ގޮތަށް ޢަރަބި ވަންތަ ކަން އަންނާނެތޯއޭ؟ އަދި އެއީ އިތުރު ކަމެއްތޯއޭ؟ އާދެ، އަޅުމެން، ވަރަށް ރަނގަޅު ސުވާލެއް. އަޅުމެން އަބަދުވެސް މި ކިޔަވައިދޭ ޓީޗަރުން ބުނާ އަޑު އިވޭނެ، ނޫނީ މުބާރާތުގަ ޖަޖު ކޮށްފަ އެއްކަލަ ވާހަކަ ދައްކާއިރު ބުނާނެ ޢަރަބި ވަންތަ ކަމެއް ނެތޭ ދޮއްތޯ؟ ކިޔަވާއިރު ޢަރަބި ވަންތަ ކަމެއް ނުހުރޭ އެއްގޮތަކަށް. ޢަރަބި ވަންތަ ކަމަކީ ކޮބައިތޯއޭ؟ ދޮއްތޯ؟ ޢަރަބި ވަންތަ އަންނަނީ ކީއްވެގެން ހެއްޔޭ؟ މިސާލަކަށް އަހަރެން އެބަ ކިޔަމޭ އަލިފު ވެސް. ބާ ވެސް އެބަ ކިޔަމޭ. އެހެންނޫންތޯ؟ ބާ ވެސް އެބަ ކިޔަމޭ، ބާ، ތާ އެބަ ކިޔަމޭ، ބަހުރުވާގަ ހަމަ އެބަ އޮތޭ، ލާމު ވެސް އެބަ ކިޔަމޭ. ކީއްވެ ޢަރަބި ވަންތަކަން ނެތީ؟ އެހެންވީމަ އަޅުމެން މި ދެންނެވި 17 އަކުރު، އަޅުމެން ބަހުރުވާގަ އޮތް 17 އަކުރު އަޅުމެން މި ހައިރާން ވަނީ. އެހެންނޫންތޯ؟ އެކަމަކު އެއްކަލަ ބަހުރުވާގަ ނެތް 11 އަކުރާ އެތެރެ ހައިރާން ނުވޭ. އޭގެ އަޑު ގެނައިމަ ޚަ، ޣައިން އަޑު ގެނައިމަ ޤަ. އެދެން ހަމަ ވޭ ޢަރަބި އަކުރަކަށް. އެ ޢަރަބި ވަންތަކަން ނެތޭ އާއްމުކޮށް މި ވާހަކަ ދައްކަނީ އަޅުގަނޑުމެން ބަހުރުވާގަ ހުރި އަކުރުތައް. އެހެންވީމަ އަޅުގަނޑުމެން ބަހުރުވާގަ މި އަކުރުތައް ހުރީތީ އެބަ ފަސޭހަކަމެއް ވެސް އެބަ ލިބޭ. މި އަކުރުތައް ހުރީތީ އެ އަކުރުތަކާ ޢަރަބި އަކުރުތަކާ ދިމާކުރާނެ ގޮތެއްގެ އުނދަގޫ ވެސް އެބަ އާދޭ. ދެގޮތް ވެސް އެބަ. އެހެންވީމަ ތި ކުރެއްވި ސުވާލަކީ ޢަރަބި ވަންތަކަމޭ މި ބުނަނީ ކިހިނެއްތޯ؟ ކޮބާތޯ އެ؟ އާދެ، ޢަރަބި ވަންތަކަމަކީ މިސާލަކަށް އަޅުމެންގެ ދިވެހި ބާ، ބަނބުކެޔޮ ކިޔާ ބާގަ. ބާގަ ހަމަ ތުންފަތް ލުއިލުއިކޮށް ޖައްސާ ދޫކޮށްލަނީ. ބަނބުކެޔޮ ކިޔަން. ނުވަތަ ބާވެއް ކިޔަން. އާދެ، ބާވެއް ކިޔަން. ލަގޮނޑިވަޅުގެ އެއްވެސް އިޝާރާތެއް ކުރޭތޯ ދިވެހި ބަހުން؟ ނުކުރާ، އެއްތަ؟ ނުކުރާ. އެކަމު އަލިފް ބާގެ ބާބު ކިޔަން ވެއްޖިއްޔާ، ބަ ކިޔާއިރު އަބަފިލި ޖެހުމުގެ ކުރިން ލަގޮނޑި ވަޅުން ކުޑަކުޑަ ހިފާލުމެއް ހިފާލުމެއް އަންނާނެ. މައިކު އިންނަ ނަމަ އަޑެއް އަންނާނެ. އެއްކަލަ ވޯކަލް ކޯޑް ހިފަހައްޓާލީމަ ފުއްޕާމެއިން އަނގަތެރެއިން އައިސް ހުރި ވައި ވޯކަލް ކޯޑުން ފެށިގެން ތުންފަތާ ދޭތެރޭގަ އޮތް ޖާގާގަ މި ދަތުރު ކުރަން ފަށާނެ. ކޮންމެ ގޮތެއް ވިޔަސް ކަރުތެރެއިން ބަންދުކޮށްލީމަ ވެކިއުމެއް ނުވާނެ އެއްކޮށް އަނގުޅާފަ ނެތިއްޔާ. ކުޑަކުޑަ ވައިކޮޅެއް ނަމަވެސް ހުންނާނެ. އެ ދަތުރުކުރާ ކުރުން އެ އަންނަ އަޑަކީ ބަނބުކެޔޮ ކީއިރު ނާދޭ. ބާބު، ބާބު ކީއިރު އައިސް. އެއްކަލަ ޢަރަބި ބާޔާ ދިވެހި ބާ. ބާ ބަނބުލަކަށި ކިޔާއިރު ނާންނަ. އެހެންނޫންތޯ؟ ބާ ބަނބުލަކަށި ޢަރަބިން ކިޔަނީ ކޮންޏާ ބަ، ބަ އަންނާނެ އެކަކު އަޑު. އެ އެޕްލައި ކުރާ ވަރަށް ވިސްނަން ޖެހޭނެ. ޤުރުއާން ކިޔަމުން އަކުރަކަށްފަހު އަކުރެއް މިހެން ކިޔަމުން އަވަސްކޮށްދާއިރުގަ މި އަންނަކަން އަދި ނޭނގިދާނެ. އެކަމަކު ދަސްކޮށްދޭއިރުގަ އެއްކަލަ އަޑު އަންނާނެ ބާއެއްގަ ވެއްޖިއްޔާ، ދެން ތަޖްވީދުގަ އެ ކިޔަނީ ޖަހަރޭ. ދެން ތަޖްވީދަށް ވަންނަ ބޭފުޅަކަށް އެނގޭނެ، ޖަހަރޭ ބުނީމަ އެވީ މިހެން ހަދާލަން. އެހެންވީމަ އެއްކަލަ ބާ، ބަނބުކެޔޮކީ ބާޔާ، ތަފާތު. ޤުރުއާނުގެ ބާޔާ ތަފާތު ކޮށްދިނީ ޖަހަރު. އެ މި ސިފަތައް އެނގެން އެބަ ޖެހޭ. ޢަރަބި ވަންތަ ކުރަން ބޭނުމިއްޔާ ސިފަތައް ދަސް ކުރަން ޖެހޭ. ސިފަތައް ހަދާނެ ގޮތް ފަސް ގޮތެއް އެބަ ހަދާ. ކޮންމެ އަކުރެއް އަންނައިރު މަޚްރަޖެއް އޮވޭ. އެ މަޚްރަޖުގަ ޖައްސާ ވަގުތު އަޅުމެން ފަސް ކަމެއް އެބަ ކުރޭ އެއް ވަގުތެއްގަ. އެ ހުރިހާ ކަމެއް ކުރުމަށް މި ކިޔަނީ ސިފަތައް ދިނުމޭ. އެ މަޚްރަޖު ޕްލަސް ސިފަ އެއްކޮށްލީމަ އީކުއަލްސް އަކުރެއް އަންނާނެ. އަޅުމެންގެ ތެރޭގަ މި ކޮންމެވެސް އަޅުމެން ވަރަށް ބޮޑަށް އުފާކުރަންޖެހޭ ކަމެއް، ތައުފީޤް މިއަދު އުމުރުން ވަރަށް ބޮޑަށް ދުވަސްވީމަސް ވަރަށް މައްޗަށް ދިޔައިމަސް ހަމަ މި ތަޖްވީދު އުނގެނުމަށްޓަކާ ވަރަށް ގިނަ ކްލާސްތަކަށް ހަމަ ވަރަށް މި އަނެއް އުމުރުން ދުވަސްވީ ބޭފުޅުން ވެސް މިއަދު އެބަ ދޭ. އަނެއް ކުރީގަ ވެއްޖެ ވަރަށް ލަދުގަންނަ ކަމެއް އެއީ. ތަންކޮޅެއް ބޮޑީ މިސާލަކަށް ކުޑަކުދިންނާއެކު ނޫނީ ވާހަކަ ތިމާވަރެއް މާ ހަގު މީހުންނާއެކު ކިޔެވުމަކީ ދެން ވަރަށް ލަދުގަންނަ ކަމެއް ކުރީގަ ވެއްޖެ. މިހާރަކު މާޝާﷲ ވާހަކަ ކިޔެވުމަށްޓަކާ އެ ލަދު ނޫރޭ. އެމަ ފުދޭވަރަކަށް އުނދަގޫކޮށް އަޅުގަނޑުމެންނަށް ފެންނަނީ ބައެއް ބޭފުޅުން އެ މަސައްކަތުގަ ހަމަ ވަރަށް ގިނަ ޒަމާންތަކެއް ވަންދެން އެ އެބަ ހޭދަކުރޭ. ﷲ އެބޭފުޅުންނަށް ދަރުމަ ދެއްވާށި. ވަހަކީ އޭގަ ވާގޮތަކީ ހަމަ އުމުރުން ދުވަސްވީމަ އެ އުނދަގޫ ދެއްތޯ މި އަރަނީ. އާދެ، މި ކުރިންވެސް ދެންނެވިހެން އަޅުމެންނަކީ ޢަރަބިންނެއް ނޫން. ޢަޖަމީ. އެކަމަކު އަޅުމެންނަކީ ޒަމާނުއްސުރެ މުސްލިމުން. އެންމެ ޒަމާނުއްސުރެ އަޅުމެން ދިވެހިންގެ ހުރޭ ވަރަށް ރަނގަޅު އާދަތަކެއް. އެގޮތުން ޤުރުއާން ކިޔެވުމުގެ ފަންނު އިމްޕްރޫވް ކުރަން، އެ ޤުރުއާން ކިޔެވުމުން އެ މަސައްކަތް ކުރަމުން އައީ ވަރަށް ރަނގަޅަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑު މީގެ ދިރާސާ ކުޑަކޮށް ކޮށްލިއިރުގަ، އިހު ޒަމާނުގަ މަޙްކަމާ އެ ސަރުކާރުގެ ވަޒީފާއެއް ދާއިރު އިންޓަވިއުއަށް ބައިންދާފަ މި ބުނަނީ ކީކޭތޯ؟ ޤުރުއާން ކިޔަވާލަބަލަ. ޤުރުއާން ކިޔަވާ ނޭނގޭ މީހަކަށް ވަޒީފާ ނުދޭ. މިހާރު އޮފީސްތަކު ތިބި ގިނަ ބޭފުޅުން ތަޖްވީދަށް ޤުރުއާން ކިޔެވުން އިނގޭ ބޭފުޅުންނަށް ވުރެ ގިނަވާނީ ނޭނގޭ ބޭފުޅުން. އެހެންވީމަ، އޭރުގަ އެ ކަންތައް އެހާ ރަނގަޅަށް ބަލަމުން އައި ކަމެކޭ. ދެން އަންނަމުން އައިސް 1979ގަ ރާއްޖެއަށް ޤާރީ ޔޫނުސް ކިޔާ ޕާކިސްތާނު ޤާރީ ގެންނެވި. ދެން އެ ހިސާބުން ﷲގެ ރަޙްމަތުން އަޅުގަނޑަށް ފުރުޞަތު ލިބުނު ޤާރީ ޔޫނުސް ކައިރިން ކިޔަވަން. 1979ގަ ވަރަށް ކުރިން އެތަ އައްޔަ. ވަރަށް ކުޑަވާނެ ދޮއްތަ އަދި ރަމީޒް ވެސް. އަދި އަޅުގަނޑުމެން އޭރު ޤާރީ ކޯސް ހެދި ގޮތަށް މިތިބީ. ދެން އޭރުގަ އަޅުގަނޑުމެން ކިޔަވާ ރާގަކީ ދަމަދަމާފަ މައިގަނޑު ހަތަރު ކޯހެއް އަންނަ ދިވެހި ރާގެއް. އިނގޭތަ؟ ދެން އެ ރާގު ބަދަލުކޮށްލަން ތަޖްވީދަށް މި ކިޔަވަން ދަސްކޮށްދޭ ބޭފުޅަކީ ޤާރީ ޔޫނުސް. އާދެ، އިންޤިލާބު ގެނައި ބޭފުޅަކީ. އޭގެ ފަހުން ދެން ހަމަ ދިވެހިން ތެރޭގަ އެ ކިޔަވާ މީހުންތައް ގިނަވަމުން، ގިނަވަމުން ގޮސް، މިއަދު ﷲ ރަޙްމަތުން ވަރަށް ގިނަ ސްކޫލް ކުދިން ކިޔަވާލާއިރު ވަރަށް ރީތި. އޭގެ އިތުރުން ތިދަންނަވާހެން ދުވަސްވީމަ ޤާރީ ކްލާސްތައް ގޮސް ކިޔަވާ ބޭފުޅުން އެހާ ގިނަ. އަލްޙަމްދުލިއްލާހް، ވަރަށް އުފާވޭ. ދެން އެބޭފުޅުން އެ އުފުލާ ބުރަ އިނގޭތޯ އަންދާޒު ނުކުރެވޭނެ ޤުރުއާން ކުލާހަކަށް ނުދާ މީހަކަށް. އެބޭފުޅުން ހާދަހާ ކިޔަވާ ހިތްވެގެންނޭ އެދަނީ އިނގޭތޯ ހާދަހާ. އެކަމަކު ދެރައީ ގާތްގަނޑަކަށް 98% އަންހެނުން. ދެރަކަމެއް ނޫން މީކީ ރަނގަޅު އިނގޭތޯ. 98% އަންހެނުން މީ އުފާ ކުރަން. ޝައުގުވެރިކަން ހުންނަނީ އަންހެނުންނޭ. އާދެ. ދެރަވަނީ ފިރިހެނުން އެހާ ޝައުގުވެރިކަން ނުހުންނާތީ. ހަމަ ފިރިހެނުން ކިޔަވަން ޖެހޭނުތޯ ޤުރުއާން؟ ފިރިހެނުން ބިޒީ އިނގޭތޯ. ހަމަ އަންހެނުން ބިޒީ ވާނެ އިނގޭތޯ. ވަރަށް ބިޒީ ވާނެ އިނގޭތޯ. އަޅުމެންނަށް ހީވަނީ އަޅުމެންނަށްވުރެ އަންހެނުން އަދި މާ ބިޒީ. ހަގީގަތުގަ. އެތައް މިއަދު އަޅުމެންނަށް މި ޚާއްޞަކޮށް ކުޑަކުދިން ދެން ވަރަށް ގިނަ މި މުބާރާތްތައް އަޅުމެންނަށް ޓީވީތަކުންނާ އަދި ބައެއް ޤުރުއާން ކްލާސްތަކުގެ މުބާރާތްތަކަށް ކުޑަކުދިން ވެސް މާޝާﷲ މިއަދު ހަމަ ވަރަށް، ވަރަށް ރީތިކޮށް ކިޔަވާ ކުދިން އުޅޭ އެއްތޯ. އާދެ. މި ވާހަކަ އެ އުމުރުގަ ފަސޭހަވާނުންތޯ ކޮންމެވެސް މިސާލަކަށް ތަޖްވީދު އަކުރުތަކެއް ގެންނަން ފަސޭހަވާނެތަ ޅަވީމަ؟ އާދެ، ކުޑަކުދިން މި ސްކޫލް ކުދިން މުބާރާތު ކިޔަވާ ކުދިން ހަގީގަތުގަ އަޅުމެން ޓީޗަރުންނަށް ވުރެސް މާ ރީތި ކިޔަވާލެ އަޑާ ރާގު. މިދަންނަވާހެން މި ޓީޗަރުންގެ މަސައްކަތް ވެސް އެބަހުރި. އެކަމް އޭގެ އިތުރުން ވަސީލަތްތައް ގިނަވެގެން، ޤުރުއާނުގެ އަޑުތައް ޝޭހުން ކިޔާފަ އަޑުތަކާ އެއްޗިހި އަޑު އަހައިގެން ކުދިންގެ ރާގު، އަޑު ރާގު އިމްޕްރޫވް ކުރޭ. ދެން އެކުދިން އެކަމް ތަޖްވީދަށް ކިޔަވަން ދަސްކޮށްދޭ ބަޔަކީ ހަމަ އެބޭފުޅުން އެކުދިންގެ ޓީޗަރުން. އެ ވަރަށް ބުރަ މަސައްކަތެއް އެބަ ކުރައްވާ. އަދި ޓީޗަރުންގެ ކިޔެވުމަށްވުރެ އެ ކުދިންގެ އަޑުރާގު ރީތިކަމަށް ވިޔަސް ތަޖްވީދަށް ކިޔެވުން ހަމަތަކުމަތިން ކިޔަވަން ދަސްކޮށްދިނީ އެއްކަލަ ޓީޗަރުންގެ މޮޅުކަމުން. ހަގީގަތުގަ އިނގޭތޯ. އެހެންވީމަ ސްކޫލް ކުދިންނަށް ސްކޫލްތަކުން މި ކޮށްދޭ މަސައްކަތް ވަރަށް ބޮޑު، ވަރަށް ބުރަ މަސައްކަތް ކޮށްދެއްވާ. ދެން މުބާރާތްތައް ބޭއްވުމުން ވެސް ދަންނަވާހެން މީ ހަމަ ޤުރުއާންގެ މަގުން، މި ތަޖްވީދު މަގުން ޤުރުއާން ކިޔެވުމަށް އޮތް ވަރަށް ބޮޑު ފުރުޞަތެއް. އެހެންވީމަ ސްކޫލްތައް ކުދިން މުބާރާތުގަ ކިޔަވާ ކުދިންނަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދެއްވަން އެބަ ނެރޭ. ދެން އެކުދިންގެ ކިޔެވުމުގަ ވަރަށް ތަރައްޤީ ކޮށްފި އިނގޭތޯ. މި ޢަރަބި އަކުރުތައް ޢަރަބި އަޑުން ގެންނަން ވަރަށް ބޮޑަށް ތަރައްޤީ ކޮށްފި. އެހެންވީމަ ދަންނަވަން ޖެހެނީ އެ ކުދިންނަށް އަދި އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެ އަޑުތައް ގެންނައިރު ތަޖްވީދު މާބޮޑަށް އިނގޭނެ ހެނެއް. ހަމަ އަޑުއަހައިގެން ޓީޗަރު ބުނެދޭ ބުނެދިނުން ދެނެގަނެގެން އެ ކުދިން ކުރިއަރާ އެ ކިޔަވައިގެން އެދަނީ. ދެން އަނެއްކާ އިނގޭތޯ މުޞްޙަފް ލިޔެފަ އޮންނާށި ތަޖްވީދު ކިޔޭ ގޮތަށޭ. އެ ލިޔުމުގެ ތަރުތީބަށް ބައްލަވައިގެން ވެސް މި ޓީޗަރު ބުނެދިނީމާ ކުދިންނަށް އެބަ ފަސޭހަވެގެން ދޭ. މި ހުރޭ އިނގޭތޯ މިސާލަކަށް ބައެއް އެޕްލިކޭޝަންތައް ބައެއް ސޮފްޓްވެއާތައް ވެސް ހުރޭ މި ޤުރުއާން ތަޖްވީދަށް ދަސްކޮށްދޭ. އަޅުގަނޑަށް ދެން މި ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި އެކަމަކު އެ ނުވި އަޅުގަނޑަކަށް ފަސޭހަ ކަމަކަށް އިނގޭތޯ. އަޅުގަނޑަށް ދެން ހަމަ ފަސޭހަވީ ހަމަ މި ޤާރީވެރިއެއް ކައިރިއަށް ގޮސްގެން މިކަން ކުރުން ފަސޭހަ ކަމަކަށް ވީ. އެހެންނަމަވެސް ވާހަކަ މި ސޮފްޓްވެއާތައް ބޭނުންކޮށްގެން ހަމަ ވަރަށް އުނދަގޫ ކަމަކަށް ވީ އިނގޭތޯ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. މި ކެސެޓް ރޯލެއް ނުވަތަ ޤާރީއެއްގެ ކިޔެވުން އަޑުއަހައިގެން އެ ކިޔަވަނީ އަޅުގަނޑުމެން. އަޅުމެންނަކަށް އެއްކަލަ ސޮފްޓްވެއާގަ އިންނަ ޤާރީއަށް ބުނެނުދޭނެ ދޮއްތޯ؟ ނުބައިވިޔަކަސް ދެއްތޯ؟ ނުބައިވިޔަކަސް. އެކަމަކު އެއްކަލަ ޓީޗަރު ހަމަ ހުއްޓުވާނެ. ހުއްޓުވާ ބުނެދޭނެ. ދެން އަދި އަޅުގަނޑު މިދަންނަވާހެން ތަޖްވީދުގެ ހަމަތަކުން ކިޔުމުގެ ބުރަ މަސައްކަތް ޚަލީލް ބިން ފަރާހީދީ ނުވަތަ މި ބޭބޭފުޅުން އަބުލް އަސްވަދު ދުއަލީ، އެ ބޭފުޅުން ތަޖްވީދުގަ މި ކުރައްވާފަ މަސައްކަތް، އިމާމް ޖަޒަރީ، ޝާޠިބީ މިކަހަލަ ބޭފުޅުން ކުރާ މަސައްކަތް މަޚްރަޖުތައް އަދާކުރާނީ މިހެން މިހެނޭ. އިނގޭތޯ؟ މިސާލަކަށް ޢައިން ޙާގަ މި ޔޫސް ކުރަނީ ކޮން ގުނަވަނެއް ކިހާ ހިސާބެއްތޯ ކިޔާ ބުނެދިނީމަ އަޅުމެންނަށް އުނދަގޫ އަކުރެއް އެ ދެ އަކުރަކީ ވެސް. ކަރުގެ މެދުން ކިޔާ ދެ އަކުރު. އެހެންނޫންތޯ؟ އަޅުމެން ހިންދިރުވާލާއިރުގަ މި ބޭނުން، ހިންދިރުވާލާ ވެއްޖެ އަޅުމެން ހިފެހެއްޓުމެއް އެބަ އާދޭ ނޫންތޯ؟ ހިފެހެއްޓިފަ މި ދިރުވެނީ. ހިފެހެއްޓިފަ ދިރުވެނީ. އެހެންވީމަ އަޅުމެން މި ޖެހެނީ އެ ދެ އަކުރު ކިޔާ އެކްޓެއް ކުރަން. ހިންދިރުވާލީމަ ވާ ގޮތް މި ޖެހެނީ ހަދަން ހިން ނުދިރުވާ. އާދެ، އެއްކޮށް ބަންދުނުކޮށް ދޫކޮށްލާން ހުރެ ކޮންމެސް ވަރަކަށް ހިފަހައްޓަން. އެހެން އެ ގުނަވަނަކީ އެ ސަރަހައްދަކީ އެ ހިސާބަކީ ކޮބައިތޯ؟ ދެނެގަނެގެން އެ ހިސާބަށް އަސަރު ފޯރާގޮތަށް ކަން ކުރީމަ، ބަލާޓެން ޓީޗަރު މި ބުނަނީ އަދި ތަންކޮޅެއް ބޮޑަށް، އަދި ތަންކޮޅެއް ބޮޑަށް، އަދި ނުވޭ. މިހެން އެދިރު ދޫ މައްޗަށް އަރާ ތިރިކޮށްލާ. އެހެންވެއްޖެ ފަސޭހަވާނުތޯ؟ އެހެންވީމަ މި އަދި ރަނގަޅު ވާހަކައެއް. ތަޖްވީދު ފޮތެއް އޮތަކަސް އެދުރެއް ނުވާނެ. ޤާރީވެރިޔާ ކިޔަވަން އަދި ކެސެޓް ރޯލަކަށް އަޑުއެހިޔަކަސް އަދި ކިޔަވާކަށް ނޭނގޭނެ. އެހެންތޯ؟ އެކަން ވެސް ކުރަންވީ، ތަޖްވީދު ފޮތް ވެސް ބަލަންވީ. މި ހުރިހާ ކަމެއް ކޮށްދޭ މީހަކީ ހަމަ ޤާރީވެރިޔާ ޓީޗަރު. އެހެންވީމަ މީހެއް ކައިރިއަށް ގޮސްގެން ނޫނީ އެނގޭނެ ޢިލްމެއް ނޫން މީކީ. ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. ހަމަ މީހެއް ކައިރިއަށް ގޮސްގެން މި ރަނގަޅަށް އެނގޭނީ. ތައުފީޤް، އަޅުމެންގެ ވަގުތު ހަމަ ގާތްގަނޑަކަށް ހަމަވެއްޖެ. އެހެންނަމަވެސް ހަމަ ވަރަށް ބޮޑަށް އެދެން އިނގޭތޯ އަޅުގަނޑު ހަމަ މި މައުޟޫޢުގަ ވާހަކަ ނަސޭހަތަކަށް. ދެން ވަރަށް ބޮޑަށް އަޅުމެންނަށް ފެންނަ މަންޒަރެއް އެއީ މިއަދުގަ ދެން ވާހަކަ މި ދީނަށް ލޯބިކުރާ ކުދިންވެސް ވަރަށް ގިނަ، މާޝާﷲ، ވަރަށް ގިނަވެގެން މަސައްކަތް ކުރާ މަންޒަރު. އެހެންނަމަވެސް ބައެއް ކުދިން ތަޖްވީދުގެ މަގަށް ޤުރުއާން ކިޔުމަށް އެހާ ބޮޑު ޝައުގުވެރިކަމެއް ނުހުރޭ. އެހެންނަމަވެސް ވާހަކަ ޤުރުއާން ކިޔަވާ އިނގޭތޯ. އަދި މިސާލަކަށް ރަމަޟާން މަހެއް ޖެހުނު ކަމުގައި ހަމަ ޤުރުއާން ކިޔަވާ، ހަމަ ޤުރުއާން ކިޔަވާ، ޤުރުއާން ކިޔަވާ. އެހެންނަމަވެސް މި ތައުފީޤް ވިދާޅުވީ އަޅުމެންނަށް އަމުރު ކުރެވިފަ ވަނީ މި ވާހަކަ ތަޖްވީދު ހަމަތަކުން ކިޔަވަން. ތަޖްވީދު ހަމަތަކުން ނުކިޔާ ކަމަށް ވާ ކަމަށް ވަންޏާ، އަޅުގަނޑަށް އެނގިފައި އޮތީ ވަރަށް ގިނަ ތަންތަނުގެ ހަމަ މާނަ ވެސް ހަމަ ބަދަލުވާ ވާހަކަ. އެހެންނޫންތޯ؟ ވަރަށް ގިނަ ލަފްޒުތަކުގެ މާނަ ބަދަލުވޭ. ތަޖްވީދުގެ އަކުރު ޖައްސަންދޭ ގޮތަށް ނުޖައްސާފި ކަމަށް ވަންޏާ. އެހެންވީމަ ތައުފީޤުގެ ނަސޭހަތެއް ކޮބާތޯއޭ މި މައުޟޫޢު؟ އާދެ، އަޅުގަނޑު ކުރިން ދެންނެވިހެން ވެސް، ދެންނެވިހެން ހަމަ މި އަންހެނުން، ދިވެހިރާއްޖޭގެ ގިނަ އަންހެނުން، މާޝާﷲ، އެ ބޭފުޅުން ވަރަށް މަސައްކަތް ކުރައްވާ ތަޖްވީދަށް ކިޔަވަން. އެހެންނަމަވެސް އަޅުގަނޑުގެ އުއްމީދަކީ ހަމަ އެގޮތަށް ދިވެހި މުޖްތަމަޢުގެ ގިނަ ފިރިހެނުން ވެސް އެކަން ކުރުން. މީގެ މުހިއްމުކަން ވިސްނެންވީ، ވިސްނާ ދޭންވީ އަޅުގަނޑުމެން. މީ ހަތްގަނޑު މަތިން ބާވާލެވޭ ގޮތަށް ކިޔަވަން ޖެހޭ އެއްޗެއް. އަމުރު ކުރައްވާފަވާ ކަމެއް. އެހެންވީމަ އަދި އަކުރު ޞައްޙަކޮށް ކިޔާފިޔާ އެތައް ސަވާބުތަކެއް ލިބޭ. އަޅުމެންނަކީ ނޭނގެ އެތައް ފާފަތަކެއް ކުރެވޭ ބައެއް. އެހެންވެއްޖެ އަކުރަކުން 10 ސަވާބު ކިތައް އަކުރު، ސުބްޙާނަﷲ. މީޗިތައް ވިސްނެންވީ. ވިސްނިގެން ތަޖްވީދުކޮށް އެ އަކުރު ފުރިހަމަ ކިޔޭތޯ ބަލަންވީ. އާދެ، ނަސޭހަތެއް ގޮތުން އަޅުގަނޑު ބުނެލަން އޮތީ، ކީރިތި ޤުރުއާން ތަޖްވީދުގެ ހަމަތަކުން މަތިން ކިޔަން ބޭނުން ނަމަ، ކައިރި މަގަކުން އަވަސްކޮށް އެކަން ކުރަން ބޭނުން ނަމަ، އަޑުއެހުމުގެ ހުނަރު ވަރުގަދަ ކުރާށޭ. ކޮމާ ކޯޅިގެން. އަޑުއެހުމުގެ ހުނަރު ވަރުގަދަ ކުރާށޭ. މިސާލަކަށް، ޤާރީވެރިއެއްގެ އަޑު ކެސެޓް ރޯލަކަށް ޖަހަނީ މި، ނޫނީ ވެއްޖާ އަޑުއަހަނީ ޤާރީވެރިއެއް ކިޔަވަން. އަޑުއަހާއިރު، އަޅުމެންނަށް އަޑުއަހާކަށް ނީނދެވޭނެ އިނގޭތޯ ފަރާތް. ދެން ހަމަ އެ ކިޔެވުމާ އެގޮތަށް ކިޔަވަން އަޅުގަނޑަށް ހީވާނެ. އެކަމަ އެ ނިވާލާއިރު އެގޮތަކަށް ނުކިޔެވޭ. ދެން ބުނާނެ ދެންމެ ހަމަ އެއާ އެގޮތަށް ކިޔެވީމޭ. ނުކިޔެވޭނެ އަދި. އެހެންވެ ވީ އަޑުއަހަން. އަޑުއަހާނެ ގޮތާ، އަޑުއަހާނެ ތަރުތީބަކާ، އަޑުއަހާނެ ކިހިނެއްތޯ، އަޑުއެހުމުގެ ހުނަރު ހޯދާނެ ކިހިނެއްތޯ، މިކަން ކޮށްފަ ދެން އުޅެފިއްޔާ ވަރަށް އަވަސްވާނެ ރީތިކޮށް ކިޔަވާލެން. އެހެންވީމަ އަޅުގަނޑު ދޭނެ ނަސޭހަތަކީ ޤުރުއާން ތަޖްވީދުކޮށް ހަމަތަކުން މަތިން ކިޔަން ބޭނުން ނަމަ، ދެން ޤާރީވެރި މުދައްރިސެއް ކައިރި ދާން ޖެހޭނެ، ތަޖްވީދު ފޮތްތައް ބަލަން ޖެހޭނެ، ޤާރީވެރިންގެ ކިޔެވުމުގެ އަޑު މަޝްހޫރު ބޭފުޅުން އަހަން ޖެހޭނެ. އެހެންވެ މީގެ އެންމެ މުހިއްމު ކަމަކީ ޓީޗަރެއް ކައިރި ދިޔަސް އަޑުއެހުން ވަރުގަދަ ކުރުން. މޮޅު ޤާރީގެ ކިޔެވުން އަޑުއެހި ކަމަށް ވިޔަސް އަޑުއަހަން ކެތްތެރިކަމާއެކީ އިނުން މީ އެންމެ މުހިއްމު ކަމެއް. ފަހަރު ވާގޮތަކީ އިނގޭތޯ މި ބޭނުންވާ މުއްދަތުގެ ތެރޭގަ އެކަން ނުވީމަ ކޮންމެސް ވަރަކަށް އެކެއް މި ކުލަހާ ދިޔުމަށް މިސާލަކަށް ފޫހިކަމެއް ވާދޭ. ވަރަށް އަވަސް މުއްދަތެއްގެ ތެރޭގަ ކަން ވާން ޖެހެނީ. އެހެން ވާހަކަ ވަރަށް ބޮޑަށް އުއްމީދަށް ގެއްލިގެން އެކަމު ވާހަކަ ތި ވިދާޅުވި ކެތްތެރިކަމާއެކީ މިކަން ވާނެ އެއްތޯ؟ ކެތްތެރިކަމާއެކީ ވާނެ. އަނެއްކާ މި ޑިއުރޭޝަނެއް ބޭނުންވާ ކަމެއް. މި އެހެން ސަބްޖެކްޓް ނޫނީ އެހެން މާއްދާތަކާ މުޅިން ތަފާތުވާނެ އިނގޭތޯ މި މާއްދާ. އެހެންވީމަ މީގަ ޖެހޭނެ ވަގުތު ލިބެން، ކެތްތެރިވާން، އެޕްލައި ކުރުން، ކިޔެވުން ގިނަ ކުރަން، އޭރުން ދޫ ފަސޭހަވެގެންދާނެ. شكرا، جزاكم الله خيرا. އަދި އަޅުމެންގެ ވަގުތު ހަމަ މިރޭ ނިމާނަ. މިރޭ ކުރިއަށް މިދިޔަ 29 މިނިޓް މި ސިލްސިލާގެ 65 ވަނަ ޕްރޮގްރާމް. މިރޭ އަޅުމެން ހަމަޖެއްސި މައުޟޫޢަކީ ތަޖްވީދުގެ ހަމަތައް. އަޅުމެންގެ މި މުހިންމު މައުޟޫޢުގަ ތިބޭފުޅުންނަށް މައުލޫމާތު ދޭން ވަޑައިގެންނެވީ އަލްޤާރި މުޙައްމަދު ތައުފީޤް ޢަލީ. އިންޝާﷲ މި އަންނަ ހަފްތާގެ ބުދަދުވަހުގެ ރޭ އަނެއްކާވެސް 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކާ ބައްދަލުކޮށްލުން އުއްމީދު ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته. 29 މިނިޓް.